ঢাকার বাদে এবলা মেট্রো রেলর খোয়াব দেখরা সিলেটর মাইনষে। সিলেটর মানুষরে খুব বালা এই খবর দিছইন পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন এমপিয়ে। উসমানী এয়ারপোর্ট থাকি মেইন টাউন পর্যন্ত চলবো মেট্রো রেল। এর লগে অইবো সিলেট city circular ring road. পররাষ্ট্রমন্ত্রী মোমেনর দেওয়া ই প্রজেক্টর proposal roads and highway master প্ল্যানো হারানি অইছে। পররাষ্ট্র মন্ত্রণালয়র জনসংযোগ বিভাগ আর রোডস অ্যান্ড হাইওয়ের পক্ষ থাকি ই খবর নিশ্চিত করা অইছে। প্রজেক্ট দুইটা বাস্তবায়ন অইলে সিলেট টাউনো গাড়ি ঘোড়ার জ্যাম কমিয়া আইবো করিয়া মনো কররা মানুষে। রাস্তাঘাটর উন্নতি করিয়া সিলেট টাউনো গাড়ি ঘোড়ার জ্যাম কমানির লাগি বাক্কা দিন থাকি নানান জাতর প্ল্যান চলের। রাস্তা বড় করার লগে নানান জাতর কামও করা অর। কিন্তু আশা মাফিক ইতা কাম অর না। দেশর সব থাকি বড় পাত্তর কোয়ারি ভোলাগঞ্জর পাত্তরওয়ালা ট্রাক আর উসমানী এয়ারপোর্টর প্যাসেঞ্জার অকলর গাড়ির কারণে সারাদিনও ই রাস্তাত জাম লাগি থাকে। ই বিপদ থাকি টাউনর মানুষরে বাঁচানির লাগি এয়ারপোর্ট টু তেমুখী বাইপাস আর airport to Ambarkhana road চাইর লেন করার কাম আতো লইছইন পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে। এর মাঝে এয়ারপোর্ট টু তেমুখী বাইপাস চাইর লেন করার কাম আরম্ভ অইগেছে করি কইছইন রোডস অ্যান্ড হাইওয়ের এক্সিকিউটিভ ইঞ্জিনিয়ার মুস্তাফিজুর রহমানে। আর লাইনো আছে airport to Ambarkhana road চাইর লেন করার প্রজেক্ট। খবর লইয়া জানা গেছে, স্মার্ট বাংলাদেশ বানানির লাগি হারা দেশর রাস্তাঘাট পুরামতো বদলাইবার লাগি প্রধানমন্ত্রীর হুকুম পাইয়া লওয়া অইছে মাস্টার প্ল্যান। ই মাস্টার প্ল্যানো উসমানী এয়ারপোর্ট থাকি সিলেট টাউন পর্যন্ত মেট্রো রেল আর টাউনো circular ring road বানানির প্রস্তাব দিছইন পররাষ্ট্রমন্ত্রী ডক্টর মোমেনে। গেছে 3 মাস আগে জমা দেওয়া ই proposal roads and হাইওয়ের মাস্টার প্ল্যানো হারানি অইছে। Roads and highway office থাকি জানা গেছে, মেট্রো রেলর প্রজেক্ট ঠিকঠাক অইগেলে টাউনর আম্বরখানা থাকি প্যাসেঞ্জার অকল খুব বালা মতো যাইতা পারবা উসমানী এয়ারপোর্টো, যে কারণে বিজি ই রাস্তাত প্রাইভেট গাড়ি চলা কমবো। এর লগে চা বাগানর উপরে যাওয়া মেট্রো রেল সিলেটর ট্যুরিজমো কামো লাগবো করি কইরা মাইনষে। এর লগে টাউনর ভিতরেদি যেলান ট্রাক হামাইতো না পারে, এর লাগি এয়ারপোর্ট টু তেমুখী বাইপাস রাস্তারে চাইর লেন করার কাম আরম্ভ অইছে। রাস্তার কাম শেষ অইলে ভোলাগঞ্জ কোয়ারি থাকি পাত্তর লইয়া ট্রাক অউ বাইপাস অইয়া শাহজালালর ব্রিজ অইয়া সিলেট ঢাকার বিশ্ব রোডো উঠতো পারবো। ইবাদি মাস্টার প্ল্যানো হারানি circular ring road প্ল্যানো আছে এয়ারপোর্ট পিছেদি, মানে উত্তর দিক থাকি খাদিমনগর পর্যন্ত, এয়ারপোর্টর সামনের বায় থাকি টিপি গেট পর্যন্ত আর দক্ষিণ সুরমা তেতলি থাকি শাহপরান ব্রিজ পর্যন্ত রাস্তা বানানি। ই রাস্তা ইগুন বানানি অইগেলে সিলেট টাউনো গাড়ি ঘোড়ার জাম কমবো। টাউনো না হামাইয়াও গাড়ি ঘোড়া যার যার দরকারি জাগাত যাইতা পারবো। জ্ঞানী গুণী মাইনষে কইরা circular ring road অইলে সিলেটর ট্যুরিজমো আরো উন্নতি অইবো। Roads and highway executive engineer Mustafizur রহমানে কইছইন, প্রধানমন্ত্রীর হুকুমো হারা দেশর রাস্তাঘাট বালা করার লাগি 20 বছরর মাস্টার প্ল্যান আতো লওয়া অইছে। ই প্ল্যানো পররাষ্ট্রমন্ত্রীর দেওয়া দুইটা প্রজেক্ট হারানি অইছে। তাইন আরো কইছইন, অখন থাকি যোগাযোগ ব্যবস্থার প্ল্যান ইগুন যেলান খুব বালা অয়, অবায়দি খিয়াল রাখার হুকুম দিছইন প্রধানমন্ত্রীয়ে। এরলাগি প্রজেক্ট ইগুন্তর ব্যাপারে খুব যাচাই বাছাই করিয়া রিসার্চ করা অর। সামনর জুন মাসো মাস্টার প্ল্যান একটা পুরামতো অনুমোদন পাওয়ার কথা। এর বাদে গুরুত্ব বুঝি একটার বাদে একটা প্রজেক্ট শেষ করা অইবো।